인생을 살다 보면 크고 작은 일들이 뒤섞여 그것이 인생을 만드는구나 그 중에는 인생을 뒤여는 일도 있는 법이랬다 진정의 거동바라 부친 앞으로 아이고 아버지 신봉사 이 말 듣고 누가 날다려 아버지라이요 아이고 나는 아들도 없고 딸도 없어 남정로에 따라 나 부대 아주 죽은 지가 우근 상냥이 아버지라니 누구야 아이고 아버지 이 땅에서 빠져 죽은 그녀 식심청이가 사로서 여기 왔소 아버지의 눈을 떠서 어서 어서 정의를 벗소서 침묵사 깜짝 놀래 내가 죽은 그녀 내가 죽은 그녀 내가 죽은 그녀 내가 죽은 그녀 욱 오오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 오 아멘